কুনু কুনু সময় দেখা যায় মেঘ দের আর মেঘর মাঝে ভিজিয়া গরু, ছাগল, আঁশ, মুরগ, জংলি পাখিয়ে ভিজিয়া ভিজিয়া তারা খাদ্য আহরণ করতে থাকইন। আবার কুনু সময় দেখা যায় মেঘ আইছে, গরুও তার গরু ঘরো আইয়া হামাই যায়, ছাগলও ঘরো আইয়া হামাই যায়, আঁশ মুরগও তারার ঘরো আইয়া উঠি যাইন, জংলি পাখিও দেখা যায় গাছো উঠি যাইন। দুইটা কথা, মেঘ দের, গরু ছাগলে আঁশ মুরগে জংলি পাখিয়ে ভিজিয়া ভিজিয়া খাইতরা। আর আরেকটা কন্ডিশন অইলো, মেঘ আইছে আর আঁশ মুরগ ঘরো উঠি গেছইন, আর গরু ছাগলও ঘরো আই যাইন, আর জংলি পাখিও গাছো উঠি যাইন। যে সময় মেঘ আইছে আর মেঘ আওয়ার বাদে যুদি দেখইন গরু, ছাগল, আঁশ, মুরগ, জংলি পাখিয়ে ভিজি ভিজি খাইতরা, তারা আমরারে কিতা বুঝাইতো চার? আর যে সময় দেখবা মেঘ আওয়ার লগে লগে গরু, ছাগল, আঁশ, মুরগ, জংলি পাখি যার যির ঘরো উঠি গেছইন, বাসাত গেছইন গিয়া, আমরারে কিতা বুঝাইতো চাইরা, অউ বিষয় 4 মিনিটর ভিতরে আলোচনা করমু। খুব খেয়াল করি দেখবা, মেঘ আওয়ার বাদে যুদি দেখইন গরু, ছাগল, আঁশ, মুরগ, জংলি পাখিয়ে ভিজি ভিজি খাদ্য খাইতরা, তাইলে এই গরু, ছাগল, আঁশ, মুরগ, জংলি পাখিয়ে মানুষ জাতিরে ইঙ্গিত করি দিতরা, বুঝাইতা চাইরা যে এই মেঘটা সামান্য সময়র লাগিয়া না, কয়েক দিনর লাগি বাদলি বৃষ্টি অইবো, মেঘ কয়েক দিনর লাগি অইবো। এর লাগি আমরা ঘরো গিয়া, বাসাত গিয়া লাভ নাই, আমরা ভিজিয়া অইলেও আমরার খাদ্য আহরণ করা লাগবো, কারণ এই মেঘটা কয়েক মিনিটর লাগি নায়, কয়েক ঘন্টার লাগি নায়, কয়েক দিনর লাগি বাদলি লইয়া আইছে। অতটুক বুঝবার মতো জ্ঞান আল্লায় তারারে দান করিলাইছইন, সুবহানাল্লাহ। আবার যে সময় দেখবা মেঘ আওয়ার লগে লগে ছাগলও দৌড়ো উঠছে, গরুও দৌড়ো উঠছে, জংলি পাখিও গাছো উঠি যিতরা, আঁশ মুরগও ঘরো গিয়া হামাই যিতরা, এতে তারা আমরারে বুঝাইতো চার, মানুষ জাতিরে ইঙ্গিত করের যে চিন্তা করিও না, ডরাইও না, কয়েক ঘন্টা বা কয়েক মিনিটর লাগি মেঘটা আইছে, এর লাগি আমরা রেস্টো যাইয়ারগি, কয়েক ঘন্টা বা কয়েক মিনিট বাদে মেঘ বন্ধ অইযিবো, এর বাদেও আমরা গিয়া আবার খাদ্য আহরণ করতাম পারমু। দোস্ত অকল, বুজুর্গ অকল, সর্ব 18,000 মখলুকাতর মাঝে সব থাকি জ্ঞানী আল্লায় মানুষ জাতিরে বানাইছে। আবার কুনু কুনু বিভাগো গিয়া গরুরেও আল্লায় কিছু জ্ঞান দিছে। কবরর মধ্যে যুদি আযাব অয়, গরুয়ে বুঝিলিতো পারে। কুনু কুনু বিষয়ে আল্লাহ সুবহানাহু ওয়া তাআলায় কুত্তারে ই জ্ঞান দিলাইছে। আসমান থাকি কুনু গজব যুদি দুনিয়াত নাজিল করা অয়, কুত্তায় বুঝিলায়। এর লাগি দোস্ত অকল, বুজুর্গ অকল, যুদি মেঘ আয়, গরু ছাগলে যুদি ভিজি ভিজি খাইন, তে আমরা অটোমেটিকলি বুঝতাম যে দীর্ঘদিনর লাগি মেঘটা আইছে, বাদলি অইবো। আর মেঘ দেখার লগে লগে যুদি দেখিলাই গরু ছাগল, আঁশ মুরগ, জংলি পাখি বাসাত গেছইন গিয়া, উড়াল দিয়া উপরে উঠি গেছইন, তে বুঝতাম বেশি সময় মেঘ দিতো নায়। আল্লাহ সুবহানাহু ওয়া তাআলায় আমরা সারারে ভালো বুঝ দান করুক, আমিন। দ্বীনের সহি জ্ঞান দান করুক, আমিন ইয়া আরহামার রাহিমিন।